నారదకృత శ్రీరామ స్తుతి పఠిస్తున్నవారు బాలసుబ్రహ్మణ్యం కలవలపల్లి. శ్రీరామం ముని విశ్రామం జనసద్దామం హృదయారామం సీతారంజన సత్య సనాతన రాజారామం ఘనశ్యామం నారీ సంస్తుత కాళిందీనత నిద్రా ప్రార్థిత భూపాలం రామం త్వాం శిరసా సతతం ప్రణమామి ఛేదిత సత్తాలం. నానారాక్షసహంతారం శరధర్తారం జనతాధారం వాలీమర్దన సాగర బంధన నానా కౌతుక కర్తారం పౌరానందక నారీతోషక కస్తూరీయుత సత్ఫాలం రామం త్వాం శిరసా సతతం ప్రణమామి ఛేదిత సత్తాలం. శ్రీకాంతం జగతీకాంతం స్తుత సద్భక్తం బహు సద్భక్తం సద్భక్త హృదయేప్సిత పూరక పద్మాక్షం నృపజాకాంతం పృథ్వీజాపతి విశ్వామిత్ర సువిద్యాదర్శిత సత్శీలం రామం త్వాం శిరసా సతతం ప్రణమామి ఛేదిత సత్తాలం. సీతారంజిత విశ్వేశం ధర పృథ్వీశం సురలోకేశం గ్రావోద్ధారణ రావణమర్దన తద్భ్రాతృకృతలంకేశం కిష్కింధాకృత సుగ్రీవం ప్లవగ బృందాధిప సత్ఫాలం రామం త్వాం శిరసా సతతం ప్రణమామి ఛేదిత సత్తాలం. శ్రీనాథం జగతాం నాథం జగతీనాథం నృపతీనాథం భూదేవాసుర నిర్జర పన్నగ గంధర్వాదిక సన్నాథం కోదండధృత తూణీరాన్విత సంగ్రామే కృత భూపాలం రామం త్వాం శిరసా సతతం ప్రణమామి ఛేదిత సత్తాలం. రామేశం జగతామీశం జంబూద్వీపేశం నతలోకేశం వాల్మీకీకృత సంస్తవహర్షిత సీతాలాలిత వాగీశం పృథ్వీశం హృతభూభారం సతయోగీంద్రం జగతీపాలం రామం త్వాం శిరసా సతతం ప్రణమామి ఛేదిత సత్తాలం. చిద్రూపం జితసద్భూపం నత సద్భక్తం నత సద్భూపం సప్తద్వీపజవర్షిత సప్తద్వీపజవర్ష కామిని సంనీరాజిత పృథ్వీశం. नानापार्थिव नानोपायन सम्यक्तोषित सद्भूपं रामं त्वां शिरसा सततं प्रणमामि छेदित सत्तालं। संसेव्यं मुनिभिर्गेयं कविभिः स्तौयं हृदि सन्ध्यारं नानापण्डित तर्कपुराण च वाक्यैः धिक्कृत सत्काव्यं साकेतस्थित कौसल्यासुत गन्धाद्यङ्कित सत्फालं रामं त्वां शिरसा सततं प्रणमामि छेदित सत्तालं। भूपालं घनसन्नीलं नृपसद्बालं कलिसङ्कालं सीताजानिं वरोत्पललोचन मन्त्री मोचित तत्कालं श्रीसीताकृत पद्मास्वादन सम्यक् शिक्षित तत्कालं रामं त्वां शिरसा सततं प्रणमामि छेदित सत्तालं। हे राजन् नवभिः श्लोकैः भुवि पापहरं नवकं रम्यं मे बुद्ध्या कृतम् उत्तम नूतनमेतत् राघव मर्चानं। स्त्रीपौत्रान्नादिकक्षेमप्रदम् अस्मद्वरदं बालं रामं त्वां शिरसा सततं प्रणमामि छेदित सत्तालम्। इति श्रीनारदकृत श्रीरामस्तुति।